อารมณ์ไม่มีลาวาเช่นที่นี่มาถึงสบิมาสแลนเลียร์สายตุตะกตุเตมีเยตาเร่แต่ที่ตาเดียวเยสุนสาเกย์ทุติยาวาเลียวถึงสบิมาพิพายนุนุเดียวสบิเนสีอภูปุนิเน่เช่นเอ็มาลูชงนิเซ่ทงทงกามาวินลาเร่นุนุเอกูแต่ไม่ทัศน์นี่ฮะเบี้ยวจ่าเลยชีเอ้ปี้าจ่าเลยชีเอ้ลาเอกูฮอริเป็นนุยองคงแต่ยามาทายาตีแต่ยาเลียวมามาที่กูรันสีตุตาระแกเบี้ยวจ่าชีเอซูပြောမယ်အကိုပြောချက်ရှိရမပြောတင်ခင်မှာနွေနွေတခုပြောချင်သေးတယ်ညာဖိုးဖိုးကပြောတယ်နွေနွေတို့အိမ်ကိုတခိုးကတ်တယ်တခိုးက2ယောက်တယ်ဖိုးဖိုးကအသက်ကြီးလာတော့ညာဘက်အိမ်နေတယ်ဒါပေမဲ့နားပါတယ်နောက်ပြီးတတလုံးရဲ့အဖွဲမှာအမှုထမ်းနေတော့မျက်စိရှိရင်နားပါပါပေါ့အဲ့ဒါဖိုးဖိုးနိုးလာတော့အောက်ထပ်အပြင်ဘက်ကအတန်ကြားလာတယ်ဖိုးဖိုးကပြတင်းမောက်ဖွင့်ပြီးလက်နဲ့တမီနဲ့ထိုးကြည့်တာတခိုးနှစ်ယောက်ကချန်ပီယံတန်းပြီးပြေးသွားတာနွေနွေတို့ခြံတကားကိုညာဘက်မှာအထဲဘက်ကတောက်ကလောင်နဲ့မခတ်ထားဘူးလားဟင်အင်းဒီအတိုင်းစေတာပဲအထဲကတန်မင်းတို့ထိုးထားတာပဲဓာတိလူဆိုရင်အပြင်ကလက်ရှုပ်သွင်းပြီးအထဲမင်းတို့ကိုစုပ်ဖို့ဝင်တော့ရတယ်လीဒါဆိုတကူးနှစ်ယောက်ကဓာတိတွေရလာမှမသိရနွေနွေမမောနွေနွေပြန်ရောက်လာတယ်ဆိုတာသိလို့နွေနွေကိုလာချောင်းတဲ့လူများလားကြည်စမ်းအကိုပြောပုံကနွေနွေရပဲအချင်းချက်လှုပ်ထားလို့အဲ့လူနှစ်ယောက်ကလာတယ်လို့လို့ပါလားအကိုတောင်းမှမာတယ်နွေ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 ကိုအထင်သိလို့ပြောတာမျိုးမဟုတ်ပါဘူးအခုပဲနွေနွေလမ်းဘက်ကိုလှမ်းကြည့်လိုက်လေတာတာနာနာလူငယ်တွေရောဒီအိမ်ထဲကိုလှမ်းကြည့်နေတာနွေနွေတွေ့မှာအဲ့ဒါကိုတိတ်ဆွေးရင်သွားလို့ပါနွေနွေကထွန်းထွန်းပြောမှလမ်းပေါ်ကိုလှမ်းကြည့်လိုက်တယ်တကယ်ပဲလူရနှစ်ယောက်ကိုတွေ့လိုက်ရတယ်နွေနွေလှမ်းကြည့်တော့မှထိုလူနှစ်ယောက်ကခက်တီတီနဲ့ထွက်သွားလိမ့်တယ်မသိဘူးသူတို့ဘယ်ရပါကောင်းနေမှလဲလုံးဝမသိဘူးလွတ်ပါနွေနွေလက်ကိုလွတ်ပါဖဖအိမ်ထဲမှာရှိနေရဲ့တော့ကြာတွေ့သွားရင်နွေနွေသူမရဲ့လက်သီးဆုပ်လေးမျိုးထွန်းထွန်းဆုပ်ကင်ထားတာနဲ့လွတ်အောင်ရောင်းရင်သူမရဲ့လက်ထဲလက်ကင်ပေါ်နဲ့အတူပစ္စည်းတစ်ခုကခုံတန်းအပေါ်လွတ်ကျသွားတာကြောင့်ထောက်ခနဲ့အတန်ထွက်သွားတယ်ထွန်းထွန်းကကြည့်လိုက်တော့ဟင်မီးကြည့်လေးပါလားဟုတ်တယ်အဲ့ဒီမီးကြည့်လေးကိုပြချင်လို့အခုဖုန်းဆက်ခေါ်တာတည်လားအထဲမှာခွန်းလည်းမရှိဘူးဓာတ်စီလည်းမရှိဘူးဘလောက်ကြည့်စစ်ဒီမီးကြည့်ကမီးတောက်မရလားပေးနွေးပြမယ်နွေနွေရမီးစစ်ကိုယူလိုက်ပြီးမီးစစ်ရဲ့အံဖုံကိုဆွဲထုတ်ပြလိုက်တယ်။ဟင်အထဲမှာမမဲရီလေးပြီးထည့်ထားပါလားနွေနွေ။အဲ့ဒါကိုပြချင်လို့အကိုခေါ်တာပေါ့။အထဲကမမဲအလေးဟာတပုံဖလင်တနိတ်လေးပဲ။ကြစ်ကြစ်ပါအောင်လိုက်ပြီးမီးစစ်ထဲကိုထည့်ထားတာ။ဒါဟောနွေဘလို့ရလဲ။ပြောတတ်ဘူးအကိုအနီးကပ်ဆုံးတွေးကြည့်ရတော့ဦးလေးဦးမြကောင်မီးရထားပေါ်မှာတော့နွေရဲ့အလစ်မှာနွေရဲ့လက်ဆွဲအိတ်ထဲထည့်ပြလိုက်တာလို့ယူဆရမှာပဲ။ဒါဖြင့်ဒီမီးချစ်ထဲမှာဖလင်လေးလေးပါလာတော့နွေနွေဘလို့တည်လဲဒီမနေ့တရင်စာဖတ်ကြည့်တော့ဦးလေးဦးမြကောင်ရဲ့နာရီကြော်ညာကိုတွေ့ရဲမီးရထားပမာတော့ဦးလေးဦးမြကောင်ပြောသွားတဲ့စကားတွေကိုပြန်ပြီးတတိယမိရဲဒါနဲ့ဒီမီးချစ်ကအကြောင်းတစ်ခုထူးမလားဆိုပြီးဖွင့်ကြည့်တော့အဲ့ဒီဖလင်လေးကိုတွေ့ရပဲကိုနွေနွေဖလင်ထဲကဘာတွေဆိုတာမြင်ရလားတို့တော့မမြင်ဘူးနွေလည်းမမြင်ဘူးသူဟာမှန်ဘလူးနဲ့ကြည့်ရမယ်ထင်ပါရဲ့နွေနွေတို့အိမ်မှာမှန်ဘလူးရှိလားရှိရဲ့အကိုဒါပေမဲ့ဈေးဆိုင်မှာထားလားအိမ်မှာအပူရှိလားတော့မသေးချာဘူးမလို့တော့ဘူးလေခမရတို့ဘာမှန်ဘလူးနဲ့မှကြည့်ဖို့မလို့တော့အဲ့ဒီဖလင်လေးကျုပ်တို့လက်ကိုအပ်ပါလူစိမ်းတယောက်ရဲ့အတန်ကိုကြားလိုက်ရတော့ထုံထုံနဲ့နွေနွေလှမ်းကြည့်လိုက်တယ်ဆော့ဆော့ကလမ်းပေါ်ကတရေချကင်ကိုစီနဲ့လူနှစ်ယောက်ပဲသူတို့နှစ်ယောက်ကိုမြင်တာနဲ့နွေနွေကအမေဒိတ်တန်ထွက်ပေမဲ့ထုံထုံစီကဘလို့အတန်မှထွက်မလားကိုလူတွေဘသူပေါ်အမှန်တော့ကြုံမသိဘူး။ဒါပေမဲ့ဒီဖလင်လေးကိုလွယ်လွယ်နဲ့တော့ပယ်ပေးနိုင်မလဲ။ကျုပ်ကဒီဖလင်ကိစ္စအတွက်စောမြင့်ဆွေနဲ့ခမောင်းဦးစီမှာအပေးယူစကားပြောထားပြီးသား။ကဲနွေနွေထတခြားလူရနေရာမှာတွားနေ။တဆက်တည်းမှာပဲထွန်းထွန်းကနွေနွေကိုအမိန်ပေးလိုက်တယ်။ဟေးမတွားနဲ့။အိမ်ထဲရောက်မှဖုန်းနဲ့အကူကြီးတောင်းမလို့လား။မတွားနဲ့။အော်ဒီလောက်ကြီးအောင်ကိုလူတို့ကအစိုးရင်ကြည်တာ哦။ကဲနွေနွေအိမ်နေရာမှာပဲရက်နေလိုက်ပါနွေနွေရဲ့။ပေးလေမိချစ်ကျုပ်ပြောထားပဲကိုလီဒီဖလင်ဟာစောမစ်စုခမောင်းတို့နဲ့အပေးယူစကားပြောပြီးပြီလို့ကိုလူတို့မှာစောမစ်စုနဲ့ခမောင်းအဖွဲ့ရအတူတူဆိုရင်အေးအေးဆေးဆေးပြန်ပါတော့မဖြစ်နိုင်ဘူးဒီလူလိန်နေရပဲဖြစ်မယ်စိန်ကျော်ငါ့ကိုမာလိုက်တာဖလင်ကိုတွေ့ပြီးဆိုတာနဲ့မရရတဲ့နေတော့မရှူခဲလို့မာလိုက်တာဒီလူလိန်နေရကြားတယ်ဒီမှာကိုလူဖလင်လိတ်ပေးမလားမပေးဘူးလားแกดาสุแล
สามีสื่อลุไลด้าสูญตัวจ้าวสามีสื่อเนี่ยตัวมาเอเบย์อยู่ด้วยเสียงยงไหมเอ้จู่เสียกูรู้ว่าอยู่ด้วยจ้าวละสามีสื่อจู่ก็ตั้งเบลมาวะแกยอลาอยู่ลาไม่อยู่จะไปไหนจะไปไหนส่วนเลยไปยาวะมีอ่างพันทุนทัวจะเดบิวต์ไปยามาไปปรากฏตัวกว่าจะไปไหนเดสิ่งจะว่าฟลินลีจ้าวยาวไล่ตัวเลยเขาสั่งท่าทำมาทุนทัวท่าตามีดำยาลงในจีบีท่านในแลนทูเลยทุนทัวจูดินจะซาดาบิดาพี่เลยทุนทัวยังกว่าทุนทัวยังเลยเลยซาซามยังเว้นตัวเลยท่าทำมาเดียวมาเยจีมีจีบอเลยจ้าวเลยทุนทัวคงได้ยามาใส่เนี่ยทำยาวสวยนุ่มพิงสิ่งจะเสียวแลนจีเลยสิ่งจะฟลินลีลูกกงกังเลยสิ่งจะขับยามาเป็นไม่ยังไงกันมาลูกเงินทุนทุนยาวตัวเป็นสิงโจ้เลี้ยงเองลำเอาเลี้ยงเนี่ยนักการศึกษาเองสิงโจ้เอาโจ้ทำยาอุทาวทาไล่เด้มีเลือดเหรอท่านเฟลินเลี้ยวเอาชาดาไล่สิงโจ้สิงโจ้เลี้ยชาบีไล่ยาเลยทุนทุนว่าท่านเฟลินเลี้ยวเก่าอยู่ไล่เด้สิงโจ้ว่าเจ้าสาวไล่ตมาเป็นตู้ประกาศชนิดมะก้าวหน้าเนี่ยฉันจะก้าวไปกูสุดพีเลี้ยวเลยทุนาทุนทุนเนี่ยนี่รู้เองสิวลาเกจ้าเลยนุ่นุ่ยพ่อพ่อตัวโตเสียมีบุเรมาเชยเปียวเนี่ยลงยานี่อาจารย์เอ็งช่วยฉันเนี่ยพี่เปียดมียาวมาตีไล่กูว่าเป็นสูรุเลยนุ่ยพี่จี้อะไรแต่เด็กเอ็งเนี่ยเจ้าไรด่าเชยเปียลพี่เอ็งอีสัตว์อะไรไหมนุ่นุ่ยอาบาลูเจ้าด่าเลยตัวนุ่นุ่ยพามาเยี่ยมมูรามาเมาด่านุ่ยเยี่ยมมูเอ็มกูท้ายในช่างในเยี่ยมมูราลีสูเอ็งเนี่ยสุราปูวิมาเมาลานุ่นุ่ยถ้าเราไม่ตีกูไอ้ลูซูเองที่รู้ไหมชีพยาละพยาไอ้เสด็จอะไรทุนทุนอภิมาปีเดียนุ้ยนุ้ยที่ฟลินเลี้ยวนายมาเสียบพยานาไปกูว่ามันไม่รู้ในจีเมนายเอาตาไปได้มาสิวท่าไรนุ้ยนุ้ยอ่ะทุนทุนเราตั้งยาวจีเลยปัทมาโซฟลินกว่ากับซาเล่ได้คู่ตัวอย่างนุ้ยนุ้ยกูพับยาไม่น่าท้าตีนี้ตามยินเลยลูกมิวอันนั้นก็เช่นยันรู้บ้าสิงคโปร์อีฟลินเลโก้สิจิบุมจูซาบานะอีฟลินเลเทมาปาชีเอทับปงเนี่ยซาเรนุยาตินตันบีตินลุมิโอตัวไทตันอพูดันเนี่ยทับปงเนี่ยซาเรนุพิบาร์เลยอีฟลินเลต้าอพยพมาเยี่ยนตัวเลโก้ปาชีตัวบ้าตินตันบีเนี่ยลุมิโอตัวนินนาจ้าอาตันเอซามชีพิบตัวไหนมาเลยอีฟลินเลโก้ฉันก็มีอุ้ยซาเลนยาชีจ้าอุ้ยซอยไหนเลโก้เช่าปูไปบ้าแต่ชาประตูมันไม่ไปบ้านเนี่ยตันบีเนี่ยลุมิโอตึงกูรันเลยจะโน้ลูกไปอัตตาเบบีชิบยาเสียมามีนายเงินตาเก่าเดียวที่คงอยู่บ้าตึงเตบีแม่ตึงไหนแม่มาเตบ้าสิเนี่ยชงจีสวาเนี่ยเนี่ยก้าทุนทุนสาวพัจจิไลโดอุเลอุเนี่ยก้าเลยยีในชีวีอีฟลีมาทับปงยายปีเทซี่ยาเทดาราพี่เลยฟลีมอบยันเลยไลโดนุ้ยเขาจะน้องกูนุ้ยเลยพัจจิเลยสาวอยู่นุ้ยมีมาเลยอุเลอุเมียกาวาที่ซาพะเมียสปีฟลินเลโกมจีบานในรอลูกมาทาราเบทาทาอกูฟลินสวาตะเซเดยัยตวาราမျိုးလေအခုဥလေးဥမြကောင်ရေးတဲ့စာဖလင်ထိတ်ဆုံးมาပါပဲအရေးကြီးတဲ့ပုံတွေကနောက်မှာဖြစ်နေရနူးနူးမရှင်းဘူးအကူလည်းတက်အကြည့်တော့မသိဘူးပေါ့ဒါပေမဲ့ခမန်းကြီးဟာဥလေးဥမြကောင်မှာဒီတောင်ထန်းဆောင်တဲ့နေရာမှာအသက်အန္တရာယ်ကြီးစွာရှိရအောင်ကြိုတင်တွတ်ထားပြီးသားဒီစာကိုဖလင်ထိတ်ကနေကြိုတင်ရေးသားပြီးတော့ရှိုက်ထားတာဖြစ်မလားပဲတနာပါတယ်နော်သူခမညာရန်ကုန်ရောက်တဲ့အထိအသက်ရှင်မလားဆိုပြီးအားခဲပြီးသူ့အသက်ထွက်မသွားအောင်အသက်နိုင်ဆုံးအောက်ထားခဲ့ရပါမယ်။ကို့ကိုပေးရဖလင်လေးကအခုဖလင်ရဲ့အဆက်ဖြစ်ခြင်းဖြစ်မယ်။ဒါမှမဟုတ်ဒီဖလင်လေးမျိုးကိုပဲထပ်ဆင့်ပေါ်တဲ့ဖလင်လေးဖြစ်ခြင်းဖြစ်မယ်။အဓိကကတော့ဒီဖလင်လေးဟာဦးစောရနိုင်စီရောက်သွားဖို့အဓိကမလား။ဒါဆိုအကိုရန်ကုန်စင်းပြီးဦးစောရနိုင်ကိုဒီဖလင်သွားပေးမယ်ပေါ့ဟုတ်လား။တိတ်ကိုသွားပေးရမှာပေါ့နွင်နွင်။ဒီဖလင်ဟာကိုတိုင်းမိကိုလူမျိုးတို့အတွက်အလောက်အကျိုးပါလဲဆိုတာမသိတာအကိုအနေနဲ့လူအားဖြစ်နေတဲ့အပြင်တမ်းပြင်းတဲ့လူမျိုးတို့ကဘာမှမလုပ်ခဲ့ဘူးသေးဘူးဒီလောက်တော့အကိုလုပ်ပေးတင်တာပေါ့အန်ဒီရတော့မသေးဘူးအကိုညာကနှွေးတော့အဲ့ကိုတခုနှစ်ယောက်ကတ်တယ်ဆိုတော့အကူဓာသမနှစ်ယောက်အတင်ရဲ့ channel ဝင်လာမီဖလင်လေးရဖို့ကြိုးစားတာရောထောက်ကြည့်ရင်အန်ဒီရဘလောက်ကြည့်ရဲဆိုတာခံမနိုင်နဲ့အိမ်ပြန်ရောက်ရင်အကိုပေးထားတဲ့မီးချစ်ကိုထက်ရှာရအောင်မယ်ဒီမီးချစ်ကိုတွင်အတွင်းအောင်ဖွင့်ကြည့်ရအောင်မယ်အိမ်နောက်ပိုင်းကျမှစောမင်းစွေနဲ့ခမဦးတို့ကရဲ့အခြေအနေကိုအကဲခတ်ပြီးသူတို့အစ်မဆင်းရမှာအကိုတယောက်တည်းဆင်းမှာလားဒါပေါ့
นุ้ยเลยยังงงไล่เข้มไอ้กูฮะเพี้ยพี่มาเลยตาลุ่มมาพี่ยามาเลยอุเลยอุ้มยังกาวนุ้ยอุเลยสลิงตะเลยปีท่าเกียร์ไปเลยนุ้ยมาเลยตาวิ่งสีอาบอ่ะเอร่าเราหูจับบอลนุ้ยเอ้ยกูเนี่ยดูไล่เมย์สวยกูเลยตีวันดาราบ่ะทับเมย์ทับเมย์ปั๊บพี่เลยกูอ๋อที่เกี่ยวซะจ้าฉันก็ว่ากูเนี่ยนุ้ยดูตัวบ้านเลยลูจิวเพื่อนเปล่าลูไม่พี่บุ๋มละอุเลยอุ้มยังกาวสันเอาที่เกี่ยวซะประตูมันไม่ตีเสียงมันละลูจิวอ่ะตีไปลูไม่พี่ลูตีมาไปไว้ดูดูเล็บยีตัวเลยลูจิวอ่ะนุ้ยอ่ะกูเนี่ยคุยอะไรพี่ตัวเลยลูเทมเลยเอ๊ป้าแม่เล่นไม่ตีอู้อะกูว่าสุดเปล่าละเว้ยแกเปล่าไอ้ลูน่าเชื่อเสียสักอะไรเปล่าจริงอ๋อทั้งทั้งอันนี้เนี่ยนุ้ยเสียงวิสานีพี่ไปไหมชิคเข้ามาเลยลูกพี่มาเปล่าอย่างดีนุ้ยๆชนทัวตีดีจะแก้ขั้วไม่อย่างดีแต่เองเราเนี่ยจ้าชาบิเมลว่ามาด้วยอุตส่าห์ว่าชนทัวยาวไลน์เนี่ยมีจิโก้แก้สบายแบบเจ็ดเดินทางเราด้วยตัวต่อทุสบายแบบมีจิโก้ตัวมันเต็มทับบิลมาด้วยบุลุสุเลยตัวต่อมีจิเลียวเปลือมาชามาด้วยที่เอ็มมาเจอสุดตัวไปนะมีเนี่ยอุตส่าห์ว่านายเอาไปสิเลยอุตส่าห์ว่าไม่ยุ่งสุดแต่ถ้าเป็นตัวเดียวกับวันอยู่ตัวละเอร่าเล็บเช่นนั้นเองจอสุยจะทัดได้เองเลยอ่ะแล้วลาบ้านเนี่ยเลี้ยงเอาอย่างชีบด้วยจะได้เบาใจมีอะไรไม่มีอะไรไอ้ปู่จีเอ๋ยอุตส่าห์ว่าเลยมูเลยสีตัวเด็ดไอ้ใช่ไหมเป็นตัวเดียวจะได้เบาการเลี้ยงเวลาบีมีจิ๋วอยู่ตัวละแต่รู้ไว้พี่ปุ๊สิทุ่มมีจิ๋วเลยชามาด้วยเดียวจ้าทุ่มทุ่มเชียงกงมาตัวไหนดีอากูสุยทุ่มทุ่มเดียวอุลีอ่าวตัวเซมิตาสุยอาลุงในชินีบีแต่สิ่งไม่สนอเวเองตาเดียวลุพี่นี่เองทุ่นทุ่นยังนี่ทายอเมจิติดขัดมาเรียวเองตาอาลงว่าจ่าลีตัดตีพี่ลีพี่บีแต่ขันเขมินใจกูจะเล่าขันเนียนุ่ยนุ่ยแต่เองตาลงเนี่ยเขมินมีนุ่ยนุ่ยรู้เองมาเลยทำไมดูซากาแฟว่าดูเวแล้วพัชเชนโตซาตเพียช่วยนุ่ยจะว่าดูดูวายเนี่ยค่ะที่ที่ยาทุ่นทุ่นสิ่งนับแล้ววันเนี่ยล็อกกูพิงาสกาลส่งจ่าไปส่วนนุ่นุ่ยยังน่าเลยต้องมองตัวเด็ดเด็ดจะขาดเลยนุ่นุ่ยเปลี่ยนบีลูกเบียวไปติดติดตาไปวายเนียชาไปทอดตัวเด็ดเด็ดทุ่นทุ่นส่งพี่ดารานุ่นุ่ยชิดเด็ดตอนนี้มาชิดูมาเลยนุ่นุ่ยขึ้นขาจีไปยัดตาชิจังเพื่อนเบียวไหมกูเพื่อนมาเบียวได้มีกาลาด้วยอุลีเอาเนี่ยเต้นตัวเบาอย่างไหมตัวสิ่งเนี่ยเลยเต้นตัวเบาอย่างไหมทุกทีเองมาที่ที่อ่ะพูดพ่อวะยามาเงินนุ่ยวะจู่กันนี่ดูมั้งที่ที่ปูบีหลายหลายอย่างเนี่ยเตียงเบาอย่างไม่รู้ทุ่งทุ่งชูนี่เบามาตีพี่เด็กนุ่นุ่ยรู้ใช่ไหมจ๊ะเป็นพี่เด็กอุลี่อ่ะตัวสิ่งเนี่ยที่ที่รู้เป็นชายเนี่ยพี่เลยแต่การเลยทุ่งทุ่งอ่ะสกุยเห็นดีเลยตั้งไงจริงจ้าสัวจีมัดที่ที่เนี่ยละแท้มีมีอะไรเงี้ยลีเนี่ยนุ่นุ่ยเนี่ยละแท้ตั้งไงจริงส่งด้วยเนี่ยยี่มาส่งด้วยพี่ตัวเองเปล่าไหนมาเลยจ้าสัวด้วยทุ่งทุ่งอ่ะตัดด้วยรูปพี่ไปไหมแต่แม่ดกอกูสุบินในคอแม่ตัวอำเภออยู่ท่าเราปีอ่ะทับปีชินายดีเอให้กางโจซูไม่หายยาตีแม่ตรงวันไม่มากว่าตัวจะไม่หลงมีปั๊บตัวมางาหาเลยมาตีกันที่เดียเนี่ยนุ่นุ่นทุ่ดเลยไอ้ลูกตาเปล่าไหนเนาะโจซูเดียวเป็นเรามาขันเช่นพี่บีหูว่าพี่ตัวมันเลยจะต่อเปล่าเสียกางเลยแม่ทุ่นทุ่งว่าเราตู้เสกูเนี่ยตัวมีหุ่นเลยทีนี้ทุ่งทุ่งสิวซาไลกะซาเนสองยาวไหลซาไอบัวเลี้ยซากระไทเลยอยู่มีไรด่านเนี่ยประตูเปียสามันตีไหลเดตาสาวมาพี่พี่เลยอยู่เลี้ยซาเนี่ยพี่พี่ปูไหลเดซาแล้วตาสาวว่าโจซูเย่เลยพี่พี่ยังสาวพูดมาพันเมซาไอบัวมาปีปูเรียมอยู่ว่าซาไลเดซีวันอยู่จีไหลท็อมันเดลี่ซาไลเดซีวันพี่นี่พี่พี่เนี่ยไม่มีมันเดลี่อยู่ยาวนี่บีข้าเรียนดูยาสวยพี่พี่เนี่ยไม่มีอะตีเส้นบาลากงบีมามันเดลี่อยู่เส้นลาบีมันตลีป่วยอย่างเว้ยในเปล่าเลยในชาวเชียงดาวสิสีบีจำไม่ได้สาวยาดีไอ้เดียวชาวเองเส้นลายพี่เลยกูมันตลีอยู่เส้นลายใช่ไหมที่สาไรจะเสียวายาโนเวนฟาลาเรมาพี่นี่พาลูปูซอวีเส้นลายอะไรเอ็งเลยพี่เบสอะไรมาโจจังป่ามาวะพี่เบสเอาพันเมลลงนี่ใช่ไหมตลีฟงแต่งทว่าลายจะฟงกันอะไรเลยไม่ใช่ปะโจซวยเอ็งยังวะพาโจซวยเอ็งยังเลยกูทุ่นโน่เลชินีนี่อาเบียกูทุ่นโน่เอียบาลุเปียวรบาล่ะอ๋อมาที่ดีล่ะทีนี้นี่ดอบสันเดมีเอ็งเปลี่ยนลายอ่ะถ้าจะกูทุ่นโน่สิวที่ดีเอียฟงเนสต์อ่ะกูมาที่ดีนี่ไหวสันเปลี่ยนลายน
นี่มึงก้าวลุ่มยาละทีที่นี่ก้าวมาเรกูทนดอทีที่อายก้าแต่มาหมดอ่ะนี่ก้าวหน้ามาทางดาวมีเว้ยอ๋อจะนอนนี่มึงก้าวลุ่มยาละลูกเสพบุหรี่ไม่ได้ท่าละแกท่าเพี้ยจะนอนมาทีที่ป้ากูยิบยามเลยทีที่รู้มีตาสูเนี่ยสี่เรียทีที่พอได้สูบีมันนับเพี้ยปฏิช่างยี่ตัวมาเจ้าไปสาวตัวมันลูกทีนี้มันนับไปมาเว้ยสี่มาทีที่ละใจละลูกเลยทีนี้มันนับสามพันลูกมาจากเกมาเว้ยสิงละสุนักเว้ยเนี่ยสิงละก้าวนักเว้ยทีที่ยังไรยาเลยทีที่ตัวอันยัดตัวมีอะไรยาไรเด้เจ้าหูป่าละเอ้ยอ่ะสี่เรียสามตั้งไอ้เจ้าหนุ่ยอ่ะทีที่ว่าเนี่ยเลยทีที่อ่ะทีนี้ละใจตัวมันมันนับเพี้ยอุบงเนี่ยสี่ยงไปเดนี่มาปฏิช่างยี่ตัวมันเจ้าไปสาวตัวจามเองเลยทีที่อ่ะอารมณ์ตัวก้าวเขย่ามาถ้าเจ้าทีนี้นี่วันนั้นสามเต็มอีกเปล่าล่ะถ้าเจ้าจะนอนเนี่ยไอ้มาก้าวมาเดาจะนอนวันมาที่ที่รู้เนี่ยจะไปซาลายาไม่เมาละตีไล่ลุยาละบ่ที่รู้ไอ้ฮักกาลีอะลีเอาไปสิไหนเนี่ยลิก็กระแตน้ำมาต้องเอาสิเอาเนาะหายเอาไปยามะกูทุยกากูไปมาสีตัวใต้กูขอนายมาลิแล้วสัตว์ตัวจะนอนขอจินลูมาเมาด่าก้าวลุจินลูถ้าสู้จะนอนมาไล่ตัวมาที่ที่อุตาวันเนี่ยก้าวลุไปละแม่ที่ก้าเลยมาที่ที่จะสู้ก้าไปอะไอ้ลูกเราไม่ยอมวันเองกูทนดูกูทนดูที่ก้าทำไปพี่ด่าวันเนาะไอ้ที่ก้าไม่อยู่แกเนี่ยหรอกที่ที่จะช้าก้าไปงานอะไรจบไหมฮะไอ้ลูกไม่เชื่อเนี่ยลิจะนอนเน่าเปล่าในใจไรเน่าเปล่าในด่าบ้าแต่เนี่ยที่ลูกไปจีบไปก้ามอยู่ทนทนสุดเลยก้าวไปลูกไปมั้ยสาวก้าวก้าวเลยสายอะไหมลาบอยู่อยู่ตาตายเนี่ยเลยตุยอะไหมที่ที่อันนี้ยามชิลูมันไล่บ้านเนี่ยสวยเนาะก้าวเข้ามาบ้านในไล่เข้ามาที่ที่อะว่าแต่น้าวะแกจ้าเพี้ยมันนับเพียงกูไหนที่ที่รู้เองหัวลากันเนาะมันนับเพียงมันเนี่ยกูไหนเนาะหูป่าวิ่งเลยเปล่าทนทนสบายสิวเปลี่ยนลากันสบายบ่ชีพี่พี่ปูได้สาวพูนพัลย์ตาทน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 ตังกูมีอะไรในเส้นตัวนี้อะเว้ยเส้นอีสิยะพี่พี่รู้สิวตังกูเส้นตัวจ้าตลีฟงสับปีจ้าวจ้าเลยทนทนตังกูเส้นตัวราจ้าพี่พี่เนี่ยมีมีอะนั่นตลีฟงเส้นลายมาหรอตาทนทนอ่ะสิบเดียวตลีฟงในนั้นเนี่ยพี่พี่เนี่ยมีมีกันกว่าเสียไม่ใช่พี่พี่เนี่ยมีมีนั่นตลีฟงเส้นจริงตลีฟงเส้นลายจ้าวสิเลยทีก้าตาเอ๋ยพายาเนเน่บ้าบ้ามาเจ้ามาพี่เนี่ยสูงเราได้ที่เราไหมอัตเตอร์เท่าลาดูเรียบเฉดเดตัดจีโอกามิวเฉลี่ยตาจ้าป่วยออกมาลูกเว้ยไม่ชิลูพี่พี่เนี่ยไม่มีเส้นลายเจ้าไม่อยากเล็บแฉลงงานเนี่ยเล็บลงงานพี่พี่มันตัวเล็บป่วยออกมาลงงานงูลงงานเฉดเจ้าไม่ใช่เล็บแฉลงงานทุกการเอามิวตาลิลุยไม่ใช่ปูมาจ้าซีมันกูเก็บไปยังลงงานเฉดมันตัวเล็บป่วยออกลงงานหรอกงชอยังป่วยออกเฉดามูยังเอ๋ยมางูยี่จี้ที่กับเฉลี่ยตาทนทนอ่ะเนี่ยป้าสิลินี่ลูกพี่พี่เนี่ยไม่มีเทมีเลยตาสิเดียมาสุยาอายาชีลูกกูมาลูลูเทนี่เลยสินซาสิลูเลยจำไม่อาชันเลยมาพี่พี่มันตุลีป่วยออกมาพี่พี่ตาอุตคุกุอุซีสิลูเลยตาเอ็มมีอะไรเปล่าหนีบีตาสิเงินตัวไอ้น้องชาพี่จีหนีบีเลยตาเอ็มมีตัวจ้าช่วยมาลองในเอาตุยด่าเลยเดียวกับจำไม่อาพี่พี่เอาเดียวกับเรามันตุลีอ่ะสกาวเราพามามันลงได้ยามุตามาสิจ่ายชีนีบิดาส่วนเลยตายเสนาได้ไหมพี่พี่เนี่ยไม่มีประโยชน์นาเราท้าไปตายเนี่ยเนี่ยเส้นสาสีเจเน่มันตุลีมามองจอสูรุลสานีทันสิบุลก้าพี่พี่เนี่ยไม่มีกูไรมันตุลีป่วยอยู่จำไม่เนียรุลก้าสิ่งเป็นยากาตาเอมาพี่พี่เนี่ยไม่มีมันเนียจ้าป่วยอยู่มาเป็นเนียจ้าตามองเปลี่ยนเราพี่พี่เนี่ยไม่มีสามีเนียจ้าพี่พี่เนี่ยไม่มีเจ้ามาตาทงทงเลยเจ้ามาว่าสิทงทงพี่พี่เอสาวพับเป็นไงจ้าตัวเอทงทงว่ามีบ้าเอสีว่ายลงไงเนาะป้าตะกูมามันกูนี่เด้ทีนี้ที่ตังลุลุมยาวลุลุเนี่ยเชิงกงเกะเลยทงทงส่งเพื่อจะชาไลเด้ไม่มีปอมาตังเวจีนี่เกวยลงตัวเออุลิอุมยาเก่าเอสันเอาปีมยาเอาสาวยังไม่เกยวมีเล่ามาเปล่าส่งเนี่ยมีจิตเปลี่ยนมายาชีติได้อ่ะนุ่นนุ่นเล่ามาชีได้ฟลิ่งเล่เนี่ยเว้ไอ้ยาชีจูจีอุ้งซ้อยนั่นสิชอบปีบุ้มไหมแต่ถ้ามีเจตลงเปล่าส่งตัวเราเลยแม่ได้พูนเปล่าไหมไอ้หน้าไปมามีมีอันนู้นอยู่มีตาชีจังพูนเปล่าไหมแต่บ่ดูละเข็งหัวปฏิบัติลูจีส่วนนั้นละทัดไหมปีรอนู้นนี่เปล่าเรนี่เอาอยู่ข่ายไหมนู้นนี่ยังแมนเดลีมานี่จีเนสวยแมนเดลีป่วยอยู่ทนทนอุ้งซีไหมจำไม่มานู้นนี่นี่ไหมสวยจำไม่ยังเชนอยู่ทนทนอุ้งซีไหมไอ้หลุดด้วยนี่เสียมาไหมทนทนอ่ะ
อามิวตมีเดียวเอ๋ลั่นเปียวไล่เดะตันจาจาเล่จีไล่เดะตันตะกายเอ๋เปียนมาอามิวตมีเดียวชีเนี่ยขะมะบะตุเล่ขิมะนะเมขิมะบากูทนทนขิมะเร่ล่ะจนเราไอ้นั่นเนี่ยမျိုးชีอามิวตมีโอตะคามะมะเมียนโมเอ๋มะขิมะจนเราตีเนี่ยล่ะกูทนทนขิมะตีโอตีบาเร่ถ้าบะเม้เมียนมูล่ะอะกูมาเมียนมูล่ะขิมะโออะเท้วนๆไปบาล่ะเคม่าอินทรียะยะเลยဝင်ရောက်လာတယ်။เอกန်းကလက်ထိုင်မှာဝင်ထိုင်လိုက်တယ်။ဥတာဝါကြီးမိဖို့တယ်မှာထင်ပါရဲ့။ဩမခင်မှာဥတာဝါကိုလည်းသိနေရပဲလား။သိရဲ့ကိုထုံတော့ဒါပေမဲ့တခါမှတော့မမြင်ဘူးသေးဘူး။ပြီးတော့ခင်မှာကြော်စိုးနဲ့ထုံထုံတို့ရဲ့ပတ်သက်ပုံတွေကိုလည်းပြောပြတယ်။ခမည်းဘသူလည်းမခင်မှာသူ့ကိုဘာဝင်လာပြောနေရလဲ။ခင်မှာပြောနေတာနိုဝင်ဘာလ14ရက်နေ့ကမန္တလေးကအမြန်အဆုံရထားပေါ်မှာစုံစည်းခဲ့တဲ့ဦးမြကောင်အကြောင်းတွေပါကိုထွန်းထွန်းရဲ့ခင်မဆက်ပြောပြပါမယ်။တားမီအတွက်တာဝန်ထမ်းဆောင်ရင်ရှင်ဘက်ကတနတ်ထီရဲ့ဦးမြကောင်မှာဦးမြကောင်ကသူ့ပေးအပ်တဲ့တာဝန်အားလုံးဆောင်ရွက်လာနိုင်တယ်။တာဝန်ဆောင်ရွက်ရင်မန္တလေးအဆုံရထားနဲ့ရန်ကုန်ပြန်တဲ့အချိန်မှာတော့သူ့မှာတနတ်တရာရထားပြီးပြီ။မန္တလေးအမြန်အဆုံရထားဟာမနက်6နာရီမှာထွက်တာဆိုတော့အဲ့ဒီမနက်6နာရီထိဦးမြကောင်အသက်ရှိနေသေးမှန်းသိကြတယ်။ဦးမြကောင်ရဲ့အလောင်းကိုခွဲစိတ်တဲ့ဆရာဝန်ရနိုဝင်ဘာလ14ရက်မနက်6နာရီပို့ဟိုထားပြီးအဲ့ဒီမနက်6နာရီမတိုင်မီဟိုဘက်နာရီပေါင်း7နာရီလောက်မှာဦးမြကောင်တနတ်တရာရရှိရလို့ခန့်မှန်းတယ်။အဲ့တော့ဦးမြကောင်တရာရခဲ့တာနိုဝင်ဘာလ17ရက်ည7နာရီနဲ့17နာရီကြာမှာလို့သိနိုင်တယ်။ဆရာဝန်ရမှတ်ချက်ပြုတယ်။တနတ်တရာရှင်ဘက်ကိုထိပြီးမဲ့ဦးမြကောင်ရဲ့ကိုခန္ဓာကြန့်ခိုင်မှုနဲ့ကျန်းမာရေးသိမ့်မကောင်းမှုရ24နာရီတွင်မတည်နိုင်ဘူးတဲ့ထိထားတဲ့တနက်ကြီးစားတည်နိုင်တော့တဲ့နေရာကိုထိရမှောက်ဘူးတဲ့ဒါပေမဲ့ဦးမြကောင်တည်ဆုံးရတာရှင်ဘက်ကထိထားတဲ့တနက်တရားကြောင့်မဟုတ်ဘူးကိုထွန်းတော်ဝမ်းပိုက်ကိုဓာတ်နဲ့၃ချက်တိတိထိုးတက်ဖြစ်လိုက်တဲ့ဓာတ်တရား၃ချက်ချောက်ဥပန်ကကြာဆုံးသွားရတာဖျားဘာပြောတယ်ဘိုက်ကိုဓာတ်နဲ့၃ချက်အထိုးခံလာရလို့တည်တာဟုတ်လားဟုတ်ပါရဲ့တနက်တရားထွက်တဲ့ရှင်ဘက်ကတရားတွေကနှီးညိုအောင်ဖြစ်ပေမဲ့သားတရားထွက်တဲ့သွေးဟာလက်လက်ဆက်ဆက်နေရနေတယ်။နောက်ပြီးဦးမြကောင်ရဲ့အလားပါနူးနူးထွေးထွေးရှိနေသေးတယ်။အဲ့ဒါကိုစမ်းသပ်ကြည့်ပြီးရန်ကုန်ရထားမဆိုင်ခင်၃နာရီလောက်ကအဲ့ဒီသားတရားပဲတည်ရလို့ဆရာဝန်ကမှတ်ချက်ပြုတယ်။ဒီမဲ့ကိုထွန်းတော်အမြန်ရထားဟာတောင်ငူနဲ့ရန်ကုန်၅နာရီဝန်းကျင်လောက်ခုံမောင်းတယ်။ဂျားဖေဘူတာမှမရက်ဘူး။အဲ့တော့တောင်ငူဘူတာအစုံအမြန်ရထားထွက်လာပြီးမှလမ်းမှာရန်သူကဦးမြကောင်ဓာတ်နဲ့ထိုးတက်သွားတာ။ခင်မပြပြတာရှင်းရဲ့လားရှန်သူကဥမျက်ကောင်စီလာတဲ့တွဲထဲမှာပါလာလို့ပဲနေမှာပေါ့ဘယ်လိုလဲကိုထွန်းတော်ဥမျက်ကောင်နဲ့ပတ်သက်ပြီးဘယ်လောက်ထိတည်ထားပြီးဘယ်လောက်ထိခန်းစားနေရလဲအိုးမသိဘူးကျုပ်ဘာမှမသိဘူးကောင်းပြီကိုထွန်းတော်မသိရင်ခင်မပဲဆက်ပြောပြမယ်ဥမျက်ကောင်စီမှာတိုင်းပြည်နယ်လူမျိုးတို့ထိတ်တန့်အရေးကြီးရဲ့လှုပ်ဝက်တဲ့ပစ္စည်းတစ်ခုပါသွားတယ်ဥမျက်ကောင်နဲ့နောက်ဆုံးအထိတွေ့ဆုံသွားတဲ့ပုဂ္ဂိုလ်ဟာနှစ်ယောက်ရှိခဲ့တယ်တယောက်ကကိုထွန်းထွန်းဖြစ်ပြီးနောက်တယောက်ကနွေနွေပဲအဲ့ဒါကိုကိုထွန်းထွန်းမငင်းနိုင်ပါဘူးခင်မာတို့အနေနဲ့မန္တလေးဗုဒ္ဓရာလက်မှတ်ရောင်ဌာနတစ်ဆင့်အမျိုးသားမှတ်ပုံတင်ရောမန္တလေးတက္ကသိုလ်မှတ်ပုံတင်ဌာနတို့ကတစ်ဆင့်ကိုထွန်းထွန်းရဲ့မန္တလေးစိန်ပန်းရဲ့တထက်တားလေးကကိုကျော်စိုးနဲ့ကိုဆန်အေးတို့အထိစုံစမ်းမိတာပါနိုဝင်ဘာလ14ရက်နေ့ကဥမျက်ကောင်နဲ့အစုံအမြတ်ရထားအတူတူစီးလာတာကိုကိုထွန်းထွန်းဘလို့မှငင်းလို့မရပါဘူးကျုပ်ကအဲ့တော့ငင်းနေလို့လားမခင်ပါဒါဆိုဦးမြကောင်ကကိုထွန်းတော်ဘာတွေပြောခဲ့လဲဘာပစ္စည်းပေးခဲ့လဲဘာမှလည်းမပြောဘာမှလည်းမပေးဘူးဦးမြကောင်ဆိုရလဲကြုံမသိဌာနနေပါဦးမခင်ပါခမရပါမို့လို့ကြုံဒီလောက်စစ်ဆေးနေရလဲခင်ပါထွန်းထွန်းစကားပြောတာပြုံးပြုံးလေးကြည့်ပြီးစီဂရက်ကိုထုတ်လိုက်တယ်ပြီးတော့သူမနဲ့မိချင်းနဲ့မိညှိပေးတာဘာတဘောလဲဦးလေးဦးမြကောင်ပေးခဲ့တဲ့မိချင်းအကြောင်းရှင်းပြီလို့သမင်တကာငါးစာပြပြီးမြားလိုက်တာလားရှော့ကိုထွန်းတော့ခင်မဘသူဘွားဆိုတာသိရတာပေါ့ခင်မတပ်ပုံလည်းပါပါတယ်ထွန်းထွန်းယူကြည့်ရဲ့တော့ခင်မလက်ထောက်အရာရှိအော်လက်ဆက်တော့မခင်မလည်းအရာရှိငယ်ဟုတ်ဟုတ်ပါရဲ့ကိုထွန်းတော့ဟောဒီမှာကြည့်ပါအောင်ခင်မရဲ့ရင်မောင်းလိုက်စင်ပါအဲ့ဒီမှာလည်းတပ်ပုံပါပါတယ်ဒါပေမဲ့အဲ့ဒီရင်မောင်းလိုက်စင်တဲ့တပ်ပုံကတော့ចောင်းသူဘွားတပ်ပုံဒီတော့ကိုထွန်းထွန်းဒုတိယအကြိမ်ထပ်မေးပါရစေ။ဥပန်ကောင်ကကိုထွန်းထွန်းဘာတွေပြီးခဲ့လဲ။ဘာတွေပြောခဲ့လဲ။ဘာမှမပြီးခဲ့ဘူး။ဘာမှမပြောခဲ့ဘူး။
ตดียาเจนทำไม่ยาสิกทงทงตามันไปเกี่ยวมาเปลี่ยวเกี่ยวเอาสูมาเข้ามาอัตันท้าวชีไลเดปีอ่ะตัวไม่ละเทียตันนักโอสบายว่ามาเต้นท่าไลเปตัวไม่ไอเทียจีซามุดบุทโยเปตันนักเปมาเต้นท่าไลเดตันนักเทมาเลยจีซามุดเทียได้จีซามุดเรมาเลยจีซานัดอาเซนชีไอตันนักเนี่ยจีซามุดกูทงทงอยู่ท่าบ้าจูก้าพาลูอยู่ท่ายามาเลยเพื่อนกันเนี่ยลูกาเมกาบอกเขามาจีดว่าแต่ยังไงมาเด็กคนนี้บ้างจะเกิดเขามากูทุนอยู่ของจีนสุดเวทีเนาะที่ฟงนั่นมาเลี้ยวสุดเวบ้างไอ้ฟงนั่นมาก็จะยังมัวเขามาตรวจติดตามไปได้ฟงมาเมื่อเขามาสกับพี่เองตัวมาเอซิกูระบุมีจีไอ้เด็กๆกับยานเนี่ยเชื่อมาลายเส้นอยู่เปลี่ยนอยู่บีตัวมาไอ้จีเอวเปลี่ยนเทไลเดทายานี่เขามาท้าไลเดทุกท่านไม่เข้ามาเปียโฟนนะพ่อคุณเอาหน้าเดี๋ยวมาตีช้ามาตาไล่เดแกเข้ามาตัวเราไหมโอเคเข้ามาไม่ตัวแกกูทุกท่านไม่กูนักกูเราไม่จีมาเลยปัตมาไม่จีน่าเข้ามาไอ้เด็กเด็กกับยายอ๋อเชื่อมาแล้วเสียงทุบยาเรามากูทุกท่านเข้ามาเอายงจีบไม่ยาวเอร่าพาลุไม่ยงจีอะไรยายอ๋อเส้นเอ็คเวเมียตุลงนั่นเข้ามาไม่เข้ามากับยายอ๋อเส้นแม่พี่เดลูกจงไม่ยอมจีโร่แบบมาเข้ามาดูดิอาเมกัวร์ลูไรอาตีมาเอาเจ้าเดลี่ตอนนั้นเนี่ยเชิงขยายลูไรอาเจ้าเล่สัมเย่แบบอุลีอุ้มยากาวะมาตีมีเจ้ากูสกายพี่เกเรสุไรที่สุดกูปีเกเรสุไรมาเข้ามายอมจีนี่ตัวเองเจ้ากูอตีพี่มาตบหูลูเจ้าตบเอาเป่าตัวลูแบบถูกใช่ไหมแต่เชิงเราเอาพี่มีบูจาวในมาเราโชว์ในวีลงว่าทำอะไรอุตาวะกูมาเอเกเนียวยาวสีลาบีสบายบ่ตอนนั้นกูกางจีนี่เลยมาเข้ามาอุตาวาสูสันเนจีเนจีเนี่ยตัวเมกูทงโดเข้ามาเอาส่งที่ปีเกจินาโรกูทงโดยังมูลาได้กูว่าจูบีกูดูท่าไม่ยอมมาเนลุปีอ่ะมาเข้ามาเปลี่ยนตัวเลยอุตาวามีบุเรมาแต่เชิงลงพาลงเนี่ยเลยชับเยาเนี่ยเลยคุณอาตัวก็มาเลยยาวสักระยะอาลงชับเยาปีอ่ะบ้าจ้าพี่พาลูท่ามาแล้วเลยที่เอ็มมาเมาจ้าสุเนตูนี่กระยะมองเจ้าสาวอุตาวาแต่ไม่นิสิกันทุกทุกท่าเลยที่เอวอันยูตมีอายุสิสิเลยอะลาเลลูเชนอะไรอันยูตมีมาเปลี่ยนมาเชนอุตาวาเปลี่ยนทั้งมาลายเอาเลยท่าจะมองท้องท้องมาเลยมองเจ้าสาวรู้เวลาหรือตัวเองลงว่าทั้งมาลายอะบ้าเอ็กันเนี่ยมาจะนรู้สกาเปียวทางมาเจ้าละจ้าตาเบท่าพี่จะนรู้พาริเปียวเลยสุราเปลี่ยนเปลี่ยนเสียมาอุตาวาจ้าเลยสุราสกาเปียวเลยแต่ผมไม่จ้าละพาอาจารย์เนี่ยเปลี่ยวเลยสุดแล้วสกัลลงก็ยังจ้าราไม่มาหูเบ้หูกามาเลยเปลี่ยวเรามองทุนทุนเปลี่ยวเราแต่เนี่ยเป็นลงประตูเนี่ยจ้าได้ตบเราปะทุนทุนเดียวหูกันเนี่ยตบยันจะชงชาไหลเลยเลยทีนี้มาเต้นสบิดว่าเนี่ยตัดที่ตาเดียวเวสุนสาเกย์จุดที่อาบานเลวน่าเสียบใจปริตาอาลังจีสุดมาเลยเช่